안녕하세요. 시골살이 TJ입니다. 오늘은 오두막 앞에 멋있는 파이어핏과 오두막으로 가는 통로를 만들어 볼 겁니다. 우선 모닥불 자리를 표시해 두고 삽으로 중심에서 밖으로 약 40cm 정도 자갈을 밀어준 뒤 발로 꾹꾹 다져줍니다. 입추도 지나고 말복도 지났고요. 이제 남은 더위까지 지나가면 가을 들녘이 찾아오는데요. 가을엔 들녘에 나가서 눈을 감고 귀로 느끼기 좋은 계절이죠. 스산한 바람이 불 때면 마음 한구석을 따뜻하게 채워줄 파이어핏을 멋있게 만들어 보겠습니다. 예행 연습으로 깔아본 뒤 잘 맞는 것 같아서 벽돌을 치우고 잘 비벼진 믹스타를 깔아주고 그 위에 벽돌을 잘 놓은 뒤 간격에 맞추어 쌓아 보겠습니다. 잠시 감상해 볼까요? 마지막에 올려줄 벽돌은 안쪽으로 살짝 밀어 쌓을 거라서 그라인더로 날려주었습니다. 혹시라도 바람이 불면 불씨가 날아가다 걸리게 턱걸이를 만들어주는 것입니다. 자, 완성됐네요. 이제 쓰고 남은 미스탈로 매지 비슷하게 넣어주고 남은 미스탈까지 다 썼습니다. 구멍 뚫린 적벽돌을 쓴 이유는 영상 후반부에 보시면 아하 그렇구나라고 알 수 있습니다. 이번엔 오두막으로 가는 통로를 만들어 줄 건데요. 이 통로와 디딤돌까지만 놓으면 오두막 정원 만들기에 큰 틀이 완성이 됩니다. 오늘도 열심히 삽질 중이죠. 일 끝나고 허리에 파스를 몇 장 붙이고 잠이 들었답니다. 파이어핏까지 가는 길에도 디딤돌을 깔아야 이쁘겠더라고요. 그래서 하는 길에 깔끔하게 마무리해 주었습니다. 자, 그럼 노가다 구경 좀 해볼까요? 이렇게 하루 종일 삽질과의 사투 끝에 완성이 되었는데요. 아직 다 꾸며지진 않았지만 오두막 정원의 큰 그림을 한번 보실까요?
앞으로 남은 작업은 중간중간 남은 곳을 꾸며볼까 합니다. 자, 그럼 해도 넘어가서 어둑어둑한 것 같은데요. 모닥불을 살짝 지펴볼까요? 참, 잊지 마시고 구독과 좋아요로 응원 많이 해주세요. 구독과 좋아요는 시골살이 초보 농부의 더 좋은 영상 제작에 큰 힘이 됩니다. 오늘의 영상은 여기까지. 다음 영상으로 찾아뵙겠습니다. 참, 보너스로 불목 영상이 살짝 나가겠습니다. 감사합니다.